위에 성당 괜찮았어요. 네, 이뻤습니다. 전파기보다 감상. 좀 뭉클하더라고요. 저는 그 경당에 앉아 있는데 이게 설명이 되게 중요한 것 같아요. 이게 그냥 봤으면은 그냥 성당이다, 멋있다, 이쁘다, 아기자기하다. 근데 의미가 담겨질 만한 얘기를 해주셨잖아요. 프란치스코 성인이 와서 회개를 했던 그 장소, 이런 설명이 덧붙여지니 아예 다른 뷰로 다가왔던 거기 자체가. 그래서 좀 뭉클하더라고요. 거기 앉아 십자가 보고.